އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ ފަތުރުވެރިކަމަށް 50 އަހަރު ފުރޭ މި ޚާއްޞަ ދުވަހުގެ މުނާސަބަތާ ގުޅިގެން އަޅުގަނޑުމެން ގެނެސްދޭ ރަން 50 މި ސީރީޒްގަ މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލަނީ ރާއްޖެ ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީގަ މި ވަރަށް ފުންނާބު އުސް ބޭފުޅަކާ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީ ތަރައްގީކޮށް ކުރިއެރުވުމުގަ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރައްވާފަ އަދި މިހާރު ކޮށްދެވަމުން ގެންދަވާ ބޭފުޅަކާ، ޗަމްޕާ ބްރަދާސްގެ މުހައްމަދު މޫސާ އުއްޗު. މަރުޙަބާ އިނގޭތޯ. ތެންކް ޔޫ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ފުރަތަމަ ކަމަކަށް އިނގޭތޯ މިއަދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން އިނގޭތޯ، ރާއްޖެ ފަތުރުވެރިކަމަށް 50 އަހަރު ފުރުމުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. މި އާންމުކޮށް ދެން އަޅުގަނޑަށް އުއްޗާ ބައްދަލުވީމާ މި ވަރަށް ގިނަ ވާހަކަ ދެއްކޭ. އެކަމަކު ބޮޑަށް ދެން މިއަދު ހަމަ އަޅުގަނޑުމެން ގެންދާނެ ފަތުރުވެރިކަމުގެ ވާހަކަ. ފުރަތަމަ ފަތުރުވެރިކަމުގެ ތެރެއަށް ވެންނެވުނީ ކިހިނެއްތޯ؟ އެއީ ކަންނޭނގެ ދެން ފުރަތަމަ ސުވާލަކަށް ވާންޖެހޭނެ. އެއީ އަފީފް ކުރުނބާގަ އުޅުއްވި ދުވަސްވަރު. އެތަން ހަދަމުން ދިޔައިރު އަޅުގަނޑު އަފީފަށް ސަޕްލައި އެއްޗިސް ހޯދާދީ ހަދަން. ދޯނީގެ އެއްޗިހި ރަށަށް ފޮނުވާ ކަންތައް ކުރުމުގަ އަފީފަށް ހެލްޕް ކުރަމުން. އޭރު އަޅުގަނޑު ފިހާރަވެސް ހިންގަމުން. އެއީ ފުރަތަމަ އެކަމަށް. ދެން އޭގެ ފަހުން އަނެއްކާ އަޅުގަނޑު އަފީފަށް މި ނެގި މީރުފެން ފުރިސް. މި އޭރު އުމުރުފުޅުން ކިހާ އަހަރެއްތޯ މި ސަޕްލައި ކުރުނބަޔަށް؟ އޭރު ގާތްގަނޑަކަށް އަޅުގަނޑު އުމުރުން 25، 26 އަހަރު ވާނެ. މި ފުރަތަމަ ދެން ކުރުނބާ މަސައްކަތް މި އަފީފްމެން ފެއްޓެވިއިރު، ސަޕްލައި އެކޮޅަށް ފޮނުވުމު ކަންތަކުގަ މާލޭގެ ދެން ފިހާރަ ގެންގުޅުއްވާތީ އެއްކޮށް. އަފީފް އޭރު ކަންމިއަށް ކޮށްދީ ހަދަނީ އެތަން. އާދެ. އޭރު އެއްވެސް ވަރަކަށް މިހެން އަފީފްވެސް ނޫނީ އެހެން ބޭފުޅަކުވެސް ވާހަކަ ދެއްކިތޯ ހިނގާށޭ މިކަމުގެ ތެރެއަށް ވަންނަން ނޫނީ މިކަހަލަ ކަމެއް ކުރަން؟ ނޫން، އެކަ އެއްވެސް ވާހަކަ އޭރަކު ނުދައްކާ. އާދެ. އޭރަކު ދެން ފަހުން ކުރުނބާ ހުޅުވާފަ ދެން އަޅުގަނޑު އެއަށް ފެށި. އާދެ. ކިހިނެއްތޯ މި އެ ހިޔާލު ކިހިނެއް އެ ހިޔާލު؟ ދެން މި އޮތީ މީރުފެން ފުރި ނީލަމަށްލާ. އާދެ. ކުރީގެ ތަނަކީ ޕްރެޒިޑެންޓް ނާސިރާ އަސްތާރު މުސާއިދާ ކޮލެޖް ޔުނިކާ. އެ އަސްތާރު މުސާއިދު ދަރަހެން އޭރު. އެބޭފުޅުން ނަންގަވާގެން އެތަން ހެއްދި ހަދާ. އަޅު ހަނދާން ގޮތުގަ އެތަން އޮޕަރޭޝަން ނުކުރެވޭ. އެހެން އޮވެ ނާސިރު ވެރިކަން ދިޔަ އެތަން އޮތީ އެސްޓެންޑަސް އޮތީ ވެއްޓި. ދެން ނީލަމުން އަޅުގަނޑު ނީލަމުން ނެގި. އަފީފް އަޅުގަނޑު. ދެން ފުރަތަމަ އަޅުގަނޑު. ދެން އެތަން ގާތްގަނޑަކަށް 81 ވަނަ އަހަރު ސަރުކާރު ހަނދާން އެބަހުރި. މި އެތަން ވަރަށް މަދުވާނެ މި ސްކޫލް. ބޭރު މީހުންގެ މުސާރައަކީ 2000 ޑޮލަރު. 2000 ޑޮލަރު އެންމެން. މަހަކު އެންމެން. އާދެ. އިންނަ އަޅުގަނޑު ޗެކު ފެންނަ އިންނަ. އެ ޗެކު އަދިވެސް އަޅުގަނޑު ތޯ. އާދެ. ދޭރު އަޅުގަނޑު އަނެއްކާ ދެން އަސެދީ. އެ ކިތައް ކޮޓަރިތޯ؟ އޭރު ގާތްގަނޑަކަށް 50 ކޮޓަރި އުޅޭ. 50 ކޮޓަރި. 50 ކޮޓަރީގަ އުޅޭ މި އެންމެންނަށް ހިދުމަތްދޭން ތިބޭ އެންމެންނަށް ނޫން، 50 ކޮޓަރީގެ މީހުންނާ ދެވިގަތު. ކިހާ؟ ގާތްގަނޑަކަށް 20އަކަށް 30 މީހުންނޭ. އެހެންތަ؟ އަޅުގަނޑު ފުރަތަމަ ފެށިއިރު އަންނަނީ މި ކޮލަމްބަސް ޓުއާސް، ލަންކާ މެދުވެރިކޮށް އަންނަނީ. އަންނަނީ ގާތްގަނޑަކަށް 20އަކަށް މީހުން، 15އަކަށް މީހުން. އެއް ހަފްތާ ލަންކާ، އަނެއް ހަފްތާ ދިވެހިރާއްޖެ. އަންނަ ގޮތަށް އަންނަ. އެ ކިހާ ވަރަކަށްތޯ ރޫމެއް ވިއްކަވަނީ؟ އެންމެ ބޮޑު އަޅުގަނޑު ހަނދާންވާ ގޮތަކަށް ހަމަ ޔަގީން ހަނދާނެއް ނޫން، ހަމަ ރަނގަޅަށް ހަނދާން އެބަހުރި. 18 ޑޮލަރު، 20 ޑޮލަރު ފުލް ބޯޑް. އެހެން، ފުލް ބޯޑް. ފުލް ބޯޑް އޮންނަ ގޮތެއް ވަރަށް ހެއްވާ އިނގޭތޯ. ދެން އެންމެ ދޯންޏެއް އޮންނަނީ. ރަށުގެ ދޯންޏެއް އޮންނަނީ. އަޅުގަނޑު އެއްކިޔާ ގާކަނޑި. ދެން ހެނދުނު އެމީހުން ޑައިވިން ހައެއްކަ ހަތަރެއްކަ މީހުން ދާނެ. ޑައިވިން ނިންމާލާ އަނެއްކާ އަޅުގަނޑު ދަނީ މާލެއަށް. ގޮސް އެލްސިއާނޯ ބޭކަރީ، ބާނަ، ޕާނާ، ފާރޮއްޓާ އެއްޗެހި އެކި ތަންތަނުން. ބާޒާރު ސާފަތް، ހަނޑޫ ހަކުރު ފުށްކޮޅު. ގާތްގަނޑަކަށް 10 ވަރަކަށް 15އަކަށް ދުވަހަށް ވާވަރަށް ގަނެލާގެން. އަނެއްކާ ދޯނި ފުރާ ގަންނަނީ. ދޯނި ނަގާ 3 ގަޑިއިރު. ކޮޅަކަށް. ކޮޅަކަށް. ދެން އަނެއްކާ ހަވީރު އަނެއްކާ ބައެއް މީހުން ދާނެ މަހަށް. މަހަށް ދެން އަޅުގަނޑު މަހަށް ވެސް ދަނީ. ގޮސްގެން މަސް ބާނާ ގޮސް ގިނަ އެ މަސް އެމީހުންނަށް ކާންދެނީ ވެސް. ދެން ވަރަށް ކުޑަ މަސްކޮޅު ބޭނުންވާނެ. ވަރަށް މަސްކޮޅު ބޭނުން. ސްޓާފުން އުޅެނީ 18 ވަނަ ވަރަކަށް މީހުން. 18 ސްޓާފް. 18 ވަނަ އެހާކަށް މީހުން އުޅޭ. މި ކޯޗެއް ކިހިނެއްތޯ ކެއުންތައް އޭރު ހުރީ ފުރަތަމަ؟ ކެއުންތައް ފުރަތަމަ ދޭ ގޮތަކީ، ވަރަށް މަދު ފަހަރަކު އަލިވިކޮޅު އެއްޗެއް ލިބޭނެ މާލެ. ދެން އަލިވި ފެނު ކައްކާލާ، ދެ އަލިވި ތިން އަލިވި ބައިންދާފަ. ކުޑަކުޑަ ބަތްކޮޅެއް އަޅާލާފަ. ދެން މަސް އޮންނަ ތަންކޮޅެއް ބޮޑު ޕޯޝަން. ދެން ތަރުކާރީ އަންނާނެ ވަރަށް މަދު. އެއީ ވާގޮތަކީ ދެ ހަފްތާ އެއް ހަފްތާ ފްލައިޓް އޮންނާނެ. އޭގެ އަތުވެދާނެ ފަސް ބާސްކެޓް، ހަ ބާސްކެޓް ލަންކާ. ކިއުކަމްބަ، އަލަނާސް ބާސްކެޓެއް. އޭގެ ތަފާތު އެއްޗެތިކޮޅު އަޅާ ފަސް ބާސްކެޓް. އެހެން އުޅެނިކޮށް އެއް އައިޓަމެއް މިސް ވެއްޖިއްޔާ. މިސާލަކަށް ކިއުކަމްބަ އެއްޗެއް ނެތިއްޖިއްޔާ. ޅަފަޅޯ ހޯދަނީ. ހޯދާ ޅަފަޅޯ މަށާ ކޮށާގެން. އެއަށް އަސޭ މިރުހާ އެއްޗެއް އަޅާ އަނެކެ ސެލެޑް ކޮޅު ދެނީ. ދެން ދެނީ ދީ އަނެކަ ސަމްމޯއެއް އޮނެފިއްޔާ އަނެކަ އަޅުގަނޑު ބައިކޮޅު އަޅާ ދެނީ. ތައްޓަށް ދެނީ. ތައްޓަށް އަނެކަ އެތިކޮޅު އަޅާ ދެނީ. މެ ބުފޭ ޖަހާފައެއް ނުހުންނާނެ. ނޫން، ބުފޭ ހަނދާންވެސް ނުހުރޭ. ބުފޭ ކިޔާ އަޑުވެސް ނީވޭ. އާދެ، އާދެ. ދެން އެގޮތަށް ހަދަނީ. ދެން ޖޭމްވެސް އަޅުގަނޑު ހަދަން ފެށި ގޮތަކީ އަންނަ އަލަނާސި. އާދެ. ޖޭމް ހަދަނީ. އަމިއްލަ، އަމިއްލަ. އަމިއްލަ. އާދެ. އެއްޗިހި ކޮށާ އެއްޗިހި ނަގާ އަލަނާސި ފަޅޮލު ޖޭމް ހަދަނީ. އެ ކާންދެނީ ޖޭމަކަށް. ދެން ޕާން ގެންނަނީ އެލިސޯން ތަންތަނުން. ބަދަހުންދޮޅު ފާރުށިގެ ނޫނީ އިލޮސްމާޅު ފާރުށިގެ އެކި ތަންތަނުން މާލެން ގަނެގެން. ދެން އަވަން އެއްޗިއްސެއް ނުހުންނަންޏާ. ވަރަށް އާދަ ގޮތަކަށް ދޭ. ފާރުށި އެއްޗިހި ހަމަ އެމީހުންނަށް އެހެން ކައި އުޅޭތޯ ދޭތޯ؟ ނޫން، އަޅުގަނޑުމެންނަށް ސްޓާފުންނަށް. ސްޓާފުންނަށާ އެކު ދޭތޯ. މި ފުރަތަމަ އޭރަށް ހައްދަވައިގެން ތި ވަރަށް މަސައްކަތު އުޅުއްވި. ކީ މުޅިން ހަމަ އެ ރަށުގަ ތޯ؟ ރެސްޓޯރެންޓް ކޮޅަށް ޖަހަން ޖެހުނު. އެ ރަށުގަ އުޅެނީ. އެ ރަށުގެ މާލޭގަ ދޭތޯ. ކޮންކަމެއް ދެން އޭރު އުއްޗު ކުރައްވަނީ؟ ހަމަ މި އަމަލީ ގޮތުން ހުރިހާ ކަމެއް ކުރައްވަނީ؟ ނޫން ކަމެއް ނޯވޭ އިނގޭތޯ. އެހެންތަ؟ ކައްކަން ވެސް ވަންނަ. ޖޭމް އެއްޗެއް ކައްކަން ވެސް ވަންނަ. ދެ ކުއްޖަކު އުޅޭނެ ކައްކާ ދެ ކުއްޖަކު. މާގިނަ އެއްޗެއް ކައްކަން ނޯންނާނެ. ބަތްކޮޅަކާ ރިހަކޮޅަކާ އެއްޗެއް ހަދާ އެކަން ނިމުން މާ ބޮޑު ކަންތަކެއް ނޯވޭ. ކިހާ ސަރުކާރަށް ދޭން ޖެހެނީ 2 ޑޮލަރު ޓެކްސް. ކޮޓަރިއަކުން؟ ކޮޓަރިއަކުން. އާދެ. ކިހާ އިރެއް ވަންދެން ހިދުމަތް، މިހާރު އަޅުގަނޑު މި ފެންނަނީ، މިހާރު އަޅުގަނޑު މި ތިބީ މި އުއްޗުގެ ޕްރޮޕަޓީގަ ތޯ، މި ހުރަވަޅީގަ. މި 24 ގަޑިއިރު ހިދުމަތް މިތަންތަނުން ހަމަ ދެމުން ދާނެ ހަމަ އެންމެ ޒަމާނީ ދެއްތޯ ދުނިޔޭގެ ފެންވަރުގެ. އޭރު ކިހިނެއްތޯ، ކިތައް ގަޑިއިރު ހިދުމަތް ދޭ؟ އޭރު އޮންނަ ގޮތަކީ އެމަ ހެނދުނު ކާންދިނީ ސައިދިނީ ނިމުނީ. ދެން އެކަ މެންދުރު އަޅުގަނޑު ތައްޔާރު ވެދެން ޖެހޭ. މާބޮޑު ކަމެއް ނޯންނާނެ. މި ވިންޑް ސާފް ކިޔާ އެއްޗެއް އަދި އޭރަކު ނޯންނާނެ. އެކަ އެއްވެސް މާބޮޑު ކުރު ހަމައެކަނި ޑައިވިން. ކޮބާތޯ އެމީހުން މުނިފޫހިފިލުވަން ރޭގަނޑު ކުރާ ކަންތައް އޭރު؟ ދެން އޮންނާނެ ދިވެހި މިއުޒިކް. ބޮޑުބެރު ޖަހާ ދުން އެމީހުން. އެވެސް ގެންނަނީތޯ؟ ނޫން، ނޫން، އެ އަޅުގަނޑު ކުދިން ޖަހާ. މިތަނު އަމިއްލަ އެ ހަމަ ފާޑު ފާޑުގެ ދިވެހި ލަވަ ކިޔާ ނަށާފަ. އެކާ ކަންތައް. އަސްލު ބޮޑުބެރު ދެކާ ގޮތްގޮތް ހަދާ. އެ އިންނާނީ 15 16 މީހުން ނޫންތޯ؟ މިހާރު ދެން ބައެއް މީހުން ބުނަނީ، އަނެއް، މި އަންނަ ފަތުރުވެރިން އަލްކަހޯލް މި ހުންނަން ޖެހޭ ދެއްތޯ؟ އޭރު ކިހިނެއްތޯ؟ އޭރު ސަމި އޭރު ސަރ މަދު ހުންނަނީ އުޅޭނީ ގާތްގަނޑަކަށް ދެ މީހަކު ތިން މީހަކު ބޭރު މީހުން. އެ މީހުންގެ އަތްދަށު އެއްޗެއް ހުންނާނެ. ދެން އަނެއްހެން ދެން އަޅުގަނޑު މޭކުފާނު ކެހި ކުޑަހުރާ. އެކަން އެލްއެޗް. އެލްއެޗް ދެން އެލްއެޗްގަ އަޅުގަނޑު ސްޓާފުން ގެންގުޅުނީ. އޭރު އެންމެ ކުރީގެ މެނޭޖަރ ކޮނެ އަޅުގަނޑުމެންގެ ކޮއްކޮއެއް އުޅޭނެ އަބްދުލް ސަލީމް. އަބްދުލް ސަލީމާ، މާބެނެ ޝިޔާމާ. ކަ ދެތިން ކުއްޖަކު އުޅޭނެ. ދެން ވަރަށް ޅަ ކުދިން. ދެން ރޭގަނޑު ވެސް ދުވުމާ، ހަޅޭއްލުމާ، ކަ މަޖާތައް އޮންނާނެ. މިއުޒިކް ކުޅުމާ، ހަނދުވަރު ދޭރޭ އެކުވެ ވަރަށް ނުނިދާނެ. ބޮޑުދޮރު މަސް ބޭނުމާ ދެއްކި ކަންތައް އުޅޭ. މި އެލްއެޗް މި ލިޓްލް ހުރާ އެތަން މި ހައްދަވަން ޖެހުނީ ކީއްވެތޯ؟ މިހާރު ކުރިން ގެންގުޅުއްވި މީރުފެންފުށި އެތަން. ދެން ވީގޮތަކީ އަޅުގަނޑު އަމިއްލަ ތަން އަނެއްކާ ހަދަން ވެގެން. އާދެ. ފައްޓާގެން އަފީފާ މި ބައިވެރިވި މި މޮހޮދޭއާ އަފީފާ ނަސީމާ ތިން މީހުން ވެގެން އަޅުގަނޑު ސޭކު ވެގެން. އެރަށް ހެދި. އެލްއެޗް. އެލްއެޗް. އެ ހުރާ ކަލޭފާނަށް އޮންނަ ރަށެއް އެ އެލްއެޗް ލިޓްލް ހުރާ. އޭނާތުން ކުއްޔަށް ނަގާގެން އަޅުގަނޑުމެން ހެދި އެތަން. ގާތްގަނޑަކަށް 10 ވަރަކަށް ކޮޓަރި. ދެން ހަފްތާއަކު އެކްސަސައިޒް ލިބޭނެ 10 ޑޮލަރު، 15 ޑޮލަރު. އެހެންތަ؟ އެކްސަސައިޒް. އެތާގެ އަޅުގަނޑު ޗެކް ފޮތް އޮންނާނެ ދައްކާލަފާނެ. އާދެ، އާދެ. އޭގެ އިންނާނެ މި މަހަކު އެތާގެ ބޭރު މީހުންގެ މުސާރައަކީ 2000 ޑޮލަރު. ދެން އެ ދުވަސްވަރު ނާސިރު އަނެއްކާ ހައްދަން ފައްޓާ ބަނޑޮސް. ބަނޑޮސް ހައްދާ އަނެއްކާ ކުރަމަތި ހައްދާ އަލިމަނިކު. ދެން ކުއްލިއަކަށް އިއުލާން ކުރައްވާ މިހާރު ރިސޯޓްތައް ހަދާ ރަށްރަށް ގަނެވިދާނެ. އެކަމަސް އަގެއް ހައްދަވާ ބައްލަވާ ނާސިރު ބަނޑޮސް. އަލިމަނިކު ނަންގަވާ ކުރަމަތި. އަޅުގަނޑު ކިޔާ ހަރުސް ގަންނަވާނެ ކުޑަހުރާ. ދެން ކުޑަހުރާ އަގުމަތިކޮށްލިއިރު ވާގޮތަކީ 75000 ރުފިޔާ. އެ ރަށް ކުޑަވީމަ. އެ ރަށް ކުޑަވީމަ. އަޅުގަނޑު ފައިސާ ދައްކަން ޖެހުނީ ހުރާ ކަލޭފާނު ނަމުގަ. އޭނާ ނަމުގެ ރަށް އޮތީ. އޭނާ ނަމުގަ ރަށް ގަނެފި. ގަނެފަ އަނެއްކާ ނާސިރު ވެރިކަން ގޮސް މައުމޫން ވެރިކަން ވަޑައިގަންނަވާ އެގްރިމެންޓް ބާތިލް ކުރައްވާ. ބާތިލް ކޮށްލާފަ. އެހެން އޮވެގެން ނުވާނެ، ސަރުކާރުގެ ހުރިހާ ރަށްތަކުން ނުވާނެ. އަމިއްލަ މީހެއްގެ ރަށު އޮވެގެން ނުވާނެ. އެ ދެ ބައި ދިޔައީ. ދެން އެ ލާރި ލިބުނުތޯ؟ އެ ލާރި ލިބުނު، އެކަމް އަޅުގަނޑަކަށް ނުލިބޭނެތޯ. ހުރާ ކައިވާނެ. މި އަޅުގަނޑު ތި ވާހަކައެއް ވެސް ދާނަ ހިނގޭ. ދެން އެއާ ޖެހިގެން އަނެއްކާ އޮތީ ބޮޑުހުރާ. ބޮޑުހުރާ ޖެހިގެން އޮތީ ގަސްފިނޮޅު. ދެން އަޅުގަނޑު ހިތަށް އެރީ ގަސްފިނޮޅު ނަގަންވީ. ދެން އަޅުގަނޑު އަފީފާ އެއްދުވަހު ދޯންޏެއްގަ، މި ރިޔާނެގި ދޯންޏެއްގަ ގޮސް އެރަށް ބަލާފަ. އެރަށުގަ އިނީ ދެ ރުއް. އެރުން އިންނަނީ ހުރާ މުހައްމަދު ކިޔާ މީހެއް. މުހައްމަދު އަތުން އަނެއްކާ އަޅުގަނޑު ނަގާފި މަހަކު 7000 ރުފިޔާ. އަހަރަކު. އަހަރަކު 7000 ރުފިޔާ. އޭނަ އޮންނަނީ 2 ރުފިޔާ ރިޔާ. ދެ ރުއް އިނީމަ 2 ރުފިޔާ އޭނަ ނަގާފަ އޮންނަނީ. ވަރަށް ހަނި. އެންމެ ފުޅާ ދިމާ އުޅޭނީ 100 ވަރަކަށް ފޫޓު ކަންނޭނގެ. ވަރަށް ހަނިވާނެ. އެރަށް ނަގާ އެރަށުގަ ކޮޓަރި އަޅަން ވެގެން ހަކީމްބެ މަސޫރު. ހަކީމްބެ ހޯދާގެން ދަނޑިއާ ފަނާ ރޯނާ އެއްޗެއް ގެން ހަކީމްބެސް ގޮވާގެން އެރަށަށް ގޮސް ހުއްތު އިސްތާ ހުޅެ ތަންކޮޅެއް ހަދަން. މަސައްކަތު ގުޅުނު އަޅުގަނޑު. ދެން އެރަށް ހަދަން ވެގެން، ގެ އަޅަން ވެގެން އަޅުގަނޑު ހިތަށް އެރީ ލޯން ނަގާނަން. ސްޓޭޓް ބޭންކް އޮފް އިންޑިއާ ހިނގައްޖެ. ދިޔާ ބުނީ ކައި ކޮންބައެކޭ އެރަށް ދެނީ. ދެން އަޅުގަނޑު އެރަށް އޭރުވެސް ވާހަކަ ދައްކާ ހިތެއް ލިބޭކަށް. އެމީހުން ބުނީ އެމީހުން ނަގާނަމޭ. ދެން ބުނީ އެމީހުން ގެންނާ. ދެން އެމީހުން ގޮވާނެ ކަދި. ދިޔާމަ ބޭންކުން ލޯން ދޭ ގޮތަށް ހަމަޖެއްޖެ. 4 މިލިއަން ޑޮލަރު. އެމީހުންނަށް އެނގި، އެމީހުންނަށް ފައިސާ ދައްކަން ވާނެތަ؟ ގަރަންޓަރަކީ އެމީހުން ކަމަށް ހަދާ. ދެން އަޅުގަނޑަށް އަހަރަކު 1 ލައްކަ ޑޮލަރު ދޭ ގޮތަށް. އެމީހުން 8 އަހަރަށް އެގްރިމެންޓް ކޮށްފަ އަޅުގަނޑު ހަދަން ފެށި. ދެން ބޭންކުން 4 މިލިއަން ޑޮލަރު ދިނީ 22.5% އިންޓްރެސްޓް. 22. 22.5 އިންޓްރެސްޓް. ވަރަށް ބޮޑުތާ ދެއްތޯ؟ ވަރަށް ބޮޑު. މި އަޅުގަނޑުމެން ދެކެ ފަތުރުވެރިކަމުގެ މި ރަށް ކުއްޔަށް ދިނުމާ، އަމިއްލަ ކުރުމާ މިކަންކަމުގެ ވާހަކަ އަދި ދައްކާލަން. އޭރު ފުރަތަމަ ފައްޓަވައިގެން އަދި ވައްލާ. އާދެ. ކޮމިއުނިކޭޝަން. އާދެ. ވަރަށް ދަތި. އާދެ. އޭރު ކޭބަލް އެންޑް ވަޔާސް ކިޔާ ޔޫކޭ ކުންފުންޏަކު އައިސް އެމީހުން ބެހެއްޓި ޓެލެފޯން ބޫތު. އާދެ. އެ ގާތްގަނޑަކަށް ދެވަނަ ބޮޑު ހަނގުރާމަ ޒަމާނު ގެންގުޅެފަ ހުރި އެއްޗެހި. އާދެ. ތާރީޚު އެނގޭ އެއްޗެހި މެނުފެކްޗަރ. އާދެ. ޓެލެފޯން ބޫތު އެމީހުން މިނެޓަކަށް 42 ޑޮލަރު ޗާޖް ކުރި. 42 ޑޮލަރު؟ 42 ޑޮލަރު މިނެޓަކަށް؟ 42 ރުފިޔާ. 2 ރުފިޔާ. މިނެޓަކަށް. އާދެ. ދެން އޭރުގެ ގޮތުން ވިއްޔާ ހެޔޮފުޅު. އާދެ. ގޮތެއް ނެތިއްޔާ. އާދެ. އެންވާނެ. ހެޔޮފުޅު އެކު އޭރު ގޮތެއް ވެއްޖެ ވަރަށް އަގުވެސް ބޮޑުތާ 42 ރުފިޔާ. ނޫން، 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 ކިހާ ހެޔޮފުޅު. ސިސްޓަމެއް ނެތޭ. އާދެ. މިހާރު ބަލާ ހި އަޅުގަނޑު ލޭބުއިމެކޭ އެއްގޮތް. އާދެ. އެންވާނެ. އާދެ. އެކު ދެން ހެޔޮފުޅުކަމަށް ނިންމާނީ. އޭރު ހެޔޮފުޅު ނޫން. އާދެ. މި ހިދުމަތުގެ ވާހަކަ އަޅުގަނޑު އަހާލަން މިއުޅެނީ. އެން ކިހިނެއްތޯ ފުރަތަމަ މި މީރު ދެން ލިޓުލް ހުރާ މިތަންތަން ފައްޓަވަން އައިއިރު، އަނެއް ރަށުގެ އިންފްރާސްޓްރަކްޗާ ހިދުމަތް ފެން، އަނެއް ފާހާނާ ނިޒާމު ކަރަންޓު ކިހިނެއްތޯ؟ އަލު ތިޔަ ދާނަމޭ. އާދެ. ދެން މި ހިސާބުން ދިޔައީ. އާދެ. ދެން އޭރު ސަރުކާރުގެ އަގު އޮންނަނީ 10 ރުފިޔާ ޑޮލަރެއް. އާދެ. އެކަމް އަޅުގަނޑު އެމީހުންނަށް ދޭންޖެހެނީ 7 ރުފިޔާ ޑޮލަރުގެ ރޭޓު. އެހެންދޯ؟ ޔެސް. މި ހަމަ ހެޔޮފުޅުކަން. އާދެ. ދެން އެމީހުންނަށް ސަރުކާރު ގޮތެއް ނެތް. އާދެ. އެ ކުންފުނި ފަހުން އައިސް މި 10 ވަރަކަށް 15 އަހަރަށް ފަހު ސަރުކާރުގެ މެޖޯރިޓީ ޝެއާ ބަދަލުވި. އާދެ. ދެން ދިރާގު ހެދި. ދެން އަޅުގަނޑުމެން މި ރަށު ފެން ބިމުން ނަގަން. އާދެ. ނަގަން މައްޗަށް އަރުވާގެން މަތިން އަނެއްކާ ފެން ވާރޭވެހޭހެން ފައިބާ ގޮތަކަށް ހަދާގެން. މަތިން ފައިބަނީ. ތާނގީ ރާނާގެ މަތީގަ ތާނގީ ބާންދާނެ. ފާރާ ހުންނަ ގާތްގަނޑަކަށް 50 ފޫޓް. އާދެ. ޕިލޭރު ނަގަން. އޭގެ މަތީ ތާނގީ ފެން ނަގާގެން އެ ފެން އަނެއްކާ ބާލާގެން ދެން. އެން ވާގޮތީ ވަސް ވެސް ކުޑަވެ. އާދެ. އެ ފެން ފެންވަރަން ވެސް ދެން. ގެސްޓުންނަށް ވެސް. އެ ފެން އަޅުގަނޑު ވެސް. މި ބުއިމަށް؟ ބުއިމަށް ވާރޭ ފެން. ވާރޭ ފެން. ވާރޭ ފެން ދެން ހުސްނުވެ ހަމަ ހުންނާނެ. ހުސްނުވެ ހުންނާނެ. އާދެ. ޕްލާންޓެއް ނުހުރޭ. އާދެ. ގިނަ އަދި ހުންނާނެ. މީރަ ދިޔައިރު މީރު ކުރެ ބަނޑިޔާ ވަޅު ކިޔާ ވަޅެއް. އާދެ. އެ ވަޅުން ފެންވަރާކަށް ނަހަދަ. އެ ވަޅުން ފެން ނަގާ ބޯން އެ ފެން ދެން. އާދެ. ދެން އެ ވަޅުން ނާސިރު ގެންނަވާފި. އެކްސްޕާޓް. އާދެ. ދެން އަޅުގަނޑު އެމީހުންނާ ވާހަކަ ދައްކާ. އޭނަ ބުނަނީ ދިވެހިރާއްޖެ ކަމަކު ނުދާނެ ރިސޯޓެއް ހަދާކަށެއް. ރިސޯޓްތަކަށް. ފެނެއް ނެތޭ. ފުރުޓެއް ނެތޭ. ކޯޗެއް އެކައްޗެއް ނެތޭ ރާއްޖޭ. ކިހިނެއް މިތާ މީހުންގެ ނާސިރަށް ފޮނުވާލީ. ދެން އަނެއްކާ ގެންނަވާ އެންވަޔަރަމެންޓާ ބެހޭ ގޮތުން. އޭނަ ބުނީ ކުރެއްދޫގަ އަޅުގަނޑު ތޮށިތައް ވެއްޓި ހުތި. އުތުރު ފަރާތު. ތޮއްޓެއް ނޯވެ ހަމަ ގިރަނީ. ސޯބިރުގެ ވެރިކަން، ސޯބިރުގެ މި ޕްރައިމް މިނިސްޓަރ ކޯޗެއްތަ، ސޯބިރު ހުންނަ ވަޒީރުކަން. ޓޫރިޒަމް. ޓޫރިޒަމް މިނިސްޓަރ. ދެން އަޅުގަނޑު ގޮސް ދަންނަވާ. ބުނީ ހަމަ އެއްގޮސް ލައިގެން ނުވާނެ. މިތާ އެބަހުއްޓޭ ދޮންމީހުން ގެންނަވާ، އޭނަ ލަފާ ދީ ހުތި އެއްވެސް ރަށެއްގަ ތޮށި ލައިގެން ނުވާނެ. މި ނާސިރު އޭނަ ފޮނުވާލި. ދެން މިހިރަ އަޅުގަނޑާ ދިމާވި ހުރި ކަންތައްތައް. އެ ކިބޭސް މީހުން. ކިހިނެއްތަ ކަރަންޓު ދެން އޭރު؟ ކަރަންޓު 45 ކިލޯ އެންމެ ޖަނަރޭޓަރ. އެ ދެވެނީ ހަމަ މި ސަރވިސް ގަޑިއަކުން ދެވޭނެ. ސަރވިސް ގަޑިއަކުން ދޭނެ ހަމަ. ދުވާލު ހިންގާލާ ބަހައްޓާ އަނެއްކާ ރޭގަނޑު ނިދާ މީހުން ހިންގާލާ އެކަހަލަ ގޮތަކަށް އުޅެނީ. ކިހިނެއްތަ ފަތުރުވެރިންގެ ދެން ޝަކުވާތައް އޭރު ކޮންކަހަލަ ޝަކުވާތައް؟ ކޮން ޝަކުވާތައް އޮންނާނެ؟ ނޯވޭ. އެމީހުން އެނގޭ ހާލަތު. އާދެ. އެމީހުން ހަމަ އޯކޭ ދެން. އޯކޭ، އޯކޭ، މަސް ދެން. ދެން އެހެން އުޅެނިކޮށް އެލްއެޗްއޭ އަންނަން ފެށި މާ ރަނގަޅުވެ. ވިނގިރިސްއަށް 33. އޭގަ އަންނަ މުޅިން ލަކުދި. އަންޑަ 33. އެސޮރުމެން ނުނިދާ. ރޭގަނޑު ސްޓާފް ނިދާ ތަނު ދޮރުގަ ތަޅާ. ކަރަންޓު ކަނޑާލާ. އެކަހަލަ ގޮތަކަށް ރޭގަނޑު ދުއްވާ މަޖާ. ސަކަރާތް ގަނޑެއް ގުޅެނީ. ސަކަރާތް މުޅިން ކަން. އެ ވިނގިރިސްއަށް 33. ކީއްވެ ކިޔާ ނަމެއްތަ؟ އެ ހަމަ ކުންފުނި. އެހެންތަ؟ އެ ވާހަކަ އެބަ ކުދިން ނުދެވި ކަންނޭނގެ. އެކަހަލަ ގޮތަކަށް މި ޓޫރިޒަމް ޑިވެލޮޕް ވަމުން. ދެން އިތުރަށް ދެން މި ކޮންކަންތަ މިހާރު އަޅުގަނޑަށް މި ފެންނަ ރާޅާއެޅުން މިކަންކަން ކިހިނެއްތޯ ކިހާ ސަބަބެއް؟ ހަނދާންވެސް ނެތް. ރާޅާއެޅުން ނުވެސް އަހަން. އާދެ. ކުރާ ކަމެއްކަން ވެސް ނޭނގެ. އާދެ. އެނގޭނަމަތަ ކުރަން އުޅޭ. އާދެ. މާ ފަހުން އައިސް ދެން މީގެ ތެރޭ ވަދެ. އޭރުވެސް މީހުން ފީނަން ދޭ ދެއްތޯ؟ ފީނަން ދޭ. ވަރަށް މަދު. ހަތަރު ފަސް މީހަކު ޑައިވިން އޮންނާނެ. އެ ހަތަރު ފަސް ސިލިންޑަރ ހުރީމަ ވާނެ. ދެން އަޅުގަނޑުމެން އޭރު ބޭރު މީހުން ގެންގުޅެނީ. ޑައިވިންވެސް. ކިހިނެއްތޯ މިހާރު އަޅުގަނޑަށް މި ފެންނަ އެކްސްކާޝަން، މި އައިލެންޑް ހޮޕިން މިކަންކަން މި ކައިރި ފިނޮޅުތަކަށް ރަށްރަށަށް ދިޔުން އޮވޭތޯ؟ ނޯވޭ، ނޯވޭ، ނޯވޭ. ނޯވޭ. ދެން ވަރަށް ފަހުން އަޅުގަނޑުމެން ދިއްފުއްޓަށް މީހުން ފޮނުވަން ފެށި. އެ ދެން ހަމަ ހެނދުނު ގޮސްލާފަ ދެގަޑި ތިންގަޑި ވެލާ އަންނަނީ. ދެން ލިޓުލް ހުރާއިން މި ކޮހިތަ ގަސްފިނޮޅުން ދެން ކޮން ދިމާއަކަށްތޯ؟ ދެން މި ކުރެއްދު. އާދެ. ކުރެއްދު. ކުރެއްދު މި ދެން ވަރަށް ބޮޑު މި ކުރެއްދޫ އެންމެ ދުރުގަ އޮންނަ އާދެ. ޑިވެލޮޕް ކުރި ރަށް. އެ ދެން އަފީފް ކްރައުން ކޮމްޕެނީ އެބޭފުޅުން ރަށް ޑިވެލޮޕް ކުރި. އާދެ. ޑިވެލޮޕް ކޮށްފަ އެއް އަހަރު ވީފަހުން އަޅުގަނޑު ގަތީ. އާދެ. ގަނެގެން ދެން އަޅުގަނޑު އަނެއްކާ އިތުރަށް ޑިވެލޮޕް ކުރަމުން ގެންދިޔަ. އާދެ. ދެން އޭރު އޮންނަނީ ވަރަށް ކުޑަކުޑަ ލޯންޗެއް. އެއްފަހަރު އަފީފްމެންނަށް ޖެހުނު ގެސްޓުން ޓޭންކަރަކަށް ލާން ގެންދަވަސް. އެހެންތަ؟ އެކަހެން ނުވި ދެން އަޅުގަނޑުމެން އަންނަ ދަތުރު އަޅުގަނޑު ފްރެންޑަކާ އެކީ އަންނަމުން އައިސް މި ކާރުދޫ ކަނޑު ވަރަށް ރާޅު ބޮޑު ދުވަހެއް. އަޅުގަނޑު އެދުވަހު ކިރިކިރާ ދިޔަ ސަލާމްވި ހަމަ. އެދުވަހު އެއީ އަޅުގަނޑު ކުރެއްދޫ އޮފީހަށް ވަން ދުވަސް. އެދުވަހު އަޅުގަނޑުމެން އެމެރިކާއަށް ގުޅާ ރައްޓެއްސަކާ ގުޅާ ފްލޮރިޑާގެ މީހާ ގުޅާގެން ވާހަކަ ދައްކާ. އެރޭ 12 ޖަހަންދެން އަޅުގަނޑު ވާހަކަ ދައްކާ ހަދާގެން މި ލޯންޗެއް ގަތީ. ނޭޓިވް ޑާންސަރ ކިޔާ އެއްޗެއް. ދެން އޭތި ގަނެ ގާތްގަނޑަކަށް 48 ދުވަހު ތެރޭގަ ދުއްވާފައި ރާއްޖެ. ޖިބްރޯލްޓަރ ސުއެސް ކެނަލް އަޅާ. ލޯންޗް ހަމަ އެކޮޅުން ދުއްވާ. އަޅުގަނޑު ދެ ތިން ފަޅުވެރިން ވެސް ފޮނުވި. ދެން އޭތި ގެނެސްގެން ގެނާ ދުވަހު ހުޅުލެ ކާރުގެ ބޮއި ގަޅާފަ އޮތީ. އޮއްވާ އަޅުގަނޑު ބުނި ދެން އޭގެ ޑިއުޓީ ދައްކަން ވެގެން. ދެން އޭރު ކަސްޓަމް ބޭކަ އޭރު ތިއްބެވި ބޭފުޅުން ވިދާޅުވި ކަސްޓަމް ކާރި ގެންނާށޭ. ކަސްޓަމް ސަރަހައްދަށް ގެންނާށޭ ދުއްވާ. އަޅުގަނޑު ނުލާ ގަދަ ދުވަހެކޭ. އެ ވަޑައިންނަވަންތޯ ލޯންޗް ތައްޔާރުކޮށްދީފަ. ގަބޫލު ނުކުރި. ދެން ކަސްޓަމްގަ ތިއްބާ ފެންނަ ގޮތަށް ކާރި ކުރި، ކާރި ކޮށްފަ އެ އޮޅުން ބައްލަވާފަ އަނެއްކާ ގޮސް ބޮއި ގަޅަން އުޅެނިކޮށް ހުޅުލެ ފަރަށް ބޯޓު. އަނެއްކާ ޓަގެއް ޖަހައިގެން ގޮސް އަނެއްކާ ބޮއި ގަޅާގެން ދެ ސާފުޓު ބަލި ބެނދިފަ ހުރި. ދެން އަނެއްކާ ދެ ސާފުޓު ގެނެ ގެނެސްގެން ބޯޓު ހަދައިގެން ދެން ނޭޓިވް ޑާންސަރ ދުއްވިން. އޭގެ ފަސެންޖަރ އަދަދަކީ 200 ފަސެންޖަރ ގެންދެވޭ. މާލެއާ ދޭތެރޭ 50 ހިފާ ތެޔޮ ދޭ. ލަގެޖާ ހުރިހާ އެއްޗިސް 100 ހިފާ ތެޔޮ ގެންދޭ. ދެން އެ ގެންގުޅުން ގެންގުޅުން އައިސް މި ޓީއެމްއޭ ހަދަންދެން އެ ގެންގުޅުން. އަޅުގަނޑު އެ ވާހަކަ ފާހަގަކޮށްލަމުން. އާންމުކޮށް ދެން މާލެ ކައިރީގަ ރިސޯޓްތައް ހެދެމުން މިދިޔައީ. ދެން ކާށިދޫ ކަނޑު ކަހަލަ ބޮޑު ކަނޑެއް ހުރަސްކޮށްފަ މި ޅަވިޔަނި އަތޮޅު ކުރެއްދޫގަ މިކަން ކުރުން އޭރު ދެން މި ފީޒިބަލް ކަމަށް ގަބޫލު ކުރެއްވިންތޯ؟ ތިވާހަކަތައް އެބޭފުޅުންނަށް ވަރަށް ހީވި ވާނެ ކަމަށް. އަފީމެންނަސް ހީވެގެން އެބޭފުޅުން ފެއްޓި. އެރަށަކީ ފުރަތަމަ އަހަމަދު އާދަމް ހުންނަ ރަށެއް. އެރަށް ބަލައްޓަން ހުންނަނީ އަހަމަދު އާދަމް ހަވާލުކޮށްލާނެ އަހަމަދަށް، ނައިފަރު އަހަމަދަށް. ދެން އެބޭފުޅުން އަހަރަކު އެއްފަހަރު ގެންދަނީ ޑައިވިން ކޮންމެސް ގުރޫޕެއް. ސިންދުބާދު ކިޔާ ދޯންޏެއް އެއްޗެއްގަ. އަލީބާބާ ސިންދުބާދު. އަހަމަދު އާދަމް ބަންނަވަން ގެންގުޅުނު ދޭއްޗެއް. އެ އުޅެނިކޮށް އަފީފް އަހަމަދު އާދަމަށާ އަހަމަދަށާ ސިއްސަ ދެއްވާ ގޮތަށް ކްރައުން ކޮމްޕެނީގެ ހަތަރު ބޭފުޅުންނަށް ވެގެން އެ ރަށް ހަދަން ފެށި. ކްރައުން ކޮމްޕެނީ ހުރިހާ ޚަރަދެއް ކުރި. ދެން ކޮންމެ ހިއްސާދާރަކަށް 1 މިލިއަން ވާގޮތަށް ވިއްކާލީ 6.5 މިލިއަން. އަޅުގަނޑު ބޭފުޅުންނަށް ވަކިން ފައިސާ ދިނީ ވެސް. މި އޭރު ކޮބާތޯ ބެޑް ކެޕޭސިޓީއަކީ ބައްލަވައިގެން އިރު؟ ގާތްގަނޑަކަށް މި 50 ޓު 100. އޭރު. ޔެސް. މިހާރު ކޮބާތޯ؟ މިހާރު 389 ރޫމްސް. މިހާރު މައިގަނޑު ކިތައް މި ރަނިން ކިތައް ރިސޯޓް އުއްޗުގަ އެބައޮތްތޯ؟ ދެން ތި ޖެހެނީ އަޅުގަނޑު ބައިވެރިވާ ތަންތަނަށް އެހެން އޮންނާނެ ކިތަން ތަން. މި އަމިއްލަ ތަންތަނަށް. އެހެން މާނަޔަކީ ދެން އެދުވަހު މި މިތާ އެކަންޏެ ސީސެލްގަ ހުންނާނެ އަޅުގަނޑު ބައިވެރި. އެހެންދޯ؟ ދެ ރިސޯޓް އުޅެން. އެހެން ދެ އެހެން ތަންތާ ހުންނާނެ. ދެން މީގެ މައްސަލައަކީ އެންމެ ކަމެއް މިހާރު. އެފަދަ ހާލެއްގަ އަޅުގަނޑު އުޅެގެން މިކަން މިހިސާބު ގެނައީ. އެހެނަސް ބައެއް ތައުލީމީ ބޭފުޅުން، އިއްޒަތްތެރި ބޭފުޅުން. އެބޭފުޅުން ހަޅޭއްލަވާއިރު ހަމަ ކޮންމެ އެއްޗެއް ކިޔާސް ހަޅޭއްލާނެ. މިސާލަކަށް ދާދި ފަހުން ބޭފުޅަކު ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވޭ، މިހާރު ޓޫރިޒަމް މި ލިބޭ ހުރިހާ ޑޮލަރު މި އެމްއެމްއޭގަ ބަހައްޓާށޭ. 40% ނޫނީ 30% އެމީހުންނަށް ދޭންވީ. ކިހިނެއްތޯ 40 50% ދީގެން އިންވެސްޓަރު މިތަނަށް އަންނާނެ. މިހާރު ބައްލަ އަޅުގަނޑު ވިއްކާ އުޅޭ ގިރިކާރިގެ ސަބަބުން 10 12 ރިސޯޓް އަޅާލާ. 80 މިލިއަން، 90 މިލިއަން ޑޮލަރު ބޭރުން ގެނެސްގެން ތި ހިއްކާ. ހަމަ އެގޮތަށް އެބަހުން ރިކަވަރ ކުރަން އެއްޗެއް ގެންދާނުތޯ އެއްޗެއް. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެން ބޮޑު ކުއްޔަކަށް ބިޑުން މި ނަގަނީ ރިސޯޓް. އެއްވެސް ރިސޯޓް ނުލިބޭ ބިޑުން ނެތް އެ ޒަމާނު. ނަގާގެން އަޅުގަނޑުމެންގެ ބެންކަށް މިދީ ބެންކް އޮފް މޯލްޑިވްސް. އެންމެ ގިނައިން ދެވެނީ 10 މިލިއަން ނޫނީ 15 މިލިއަން. އެމްއެމްއޭ މަނާވާނެ އެވަރު ގިނަ. 15 މިލިއަން އިތުރަށް ދިނުން މަނާ. ނުދޭ، ނުދޭ. ބޭސް. ދެން ކިހިނެއްތޯ ހައްދާ؟ ދެން އަޅުގަނޑު މިދަނީ މިސާލަކަށް އެޗްއެސްބީސީ 15 މިލިއަން އަޅުގަނޑު ދޭ. އެމީހުންގެ ގަރަންޓީ އަޅުގަނޑު މިދަނީ ހޮންކޮން ތަންތަން. ގޮސް އެބޭފުޅުން އަތުން 90 މިލިއަން 60 މިލިއަން. ކިހާ އިންޓްރެސްޓް ރޭޓެއްގަ؟ އެތަނު 3.5. ނޫނީ 1% އެބަ ލިބޯ. މިތަނަށް 8%، 10%. ދެ ހަދީމާ ރިސޯޓް މީހުން ގެނެސްގެން ހިންގާފަ އެމީހުންނަށް ލާރި ދޭން ޖެހޭނުތޯ؟ އެކަ އެ ލާރި އެމްއެމްއޭ ބެހެއްޓި. އަދި ތަން ކުޑަވެ އެމްއެމްއޭ ބެހެއްޓޭނެތޯ ލާރި؟ ނުވެސް ބެހެއްޓޭ. ކޮންތާތޯ 10 ރުފިޔާ؟ އޮޕަރޭޓް ކުރަން ޖެހޭ. ރެންޓް ކޮށް ކިޔަން އެ ފައިސާ ދޭނެ. ބައެއް ފަރާތްތަކުން ފަތުރުވެރިކަމުގެ ދާއިރާގެ ހަރަކާތްތެރި ބައެއް ބޭފުޅުން ވިދާޅުވަނީ، މި ޓޫރިޒަމަށް މި ދޫކޮށްފަ ހުންނަ ރަށްރަށް މި 99 އަހަރަށް ދިނުން މި ރަނގަޅެއް ނޫނޭ އިނގޭތޯ. އެއްބައެއްގެ އަތުގަ ހުންނަނީ އެ ހުރިހާ ރަށެއް. އަނެއްބަޔަކު ބުނަނީ މިހާރު މި އޮންނަ 99 އަހަރު ކުޑައޭ، ހަގީގަތުގަ ރަށް މިލްކުވާން ޖެހެޔޭ. ކޮބާތޯ އުއްޗު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އެދެ އެކި ތާގެ އެކި ކަންތައް. މިހާރު ޔޫކޭގަ ހުރޭ ބައެއް ތަންތަން ފްރީ ހޯލްޑް. އަނެއް ބައެއް ތަންތަން ހުރޭ މީހުން އޮންނަ ތަންތަން ގަންނަން ޖެހޭ. އެ މިސާލަކަށް ރާނީގެ ހުންނަ މުޅި ބަނދަރުތަކާ ހުރި އެއްޗެއް އެބޭފުޅުން ކުރިއްސުރެ ވާރުތަ ހުންނަ ތަން. އެ ދިވެހިރާއްޖޭގެ ހުރި ވަގުފު ވާރުތަ. އެތަންތަން ނާސިރު ހެއްދެވި ގޮތަކީ އެކި ރަށްރަށަށް ބަހާލި. މާލޭގަ ނެތް ވަގުފެއް މިހާރު. މި ކޮބާތޯ މައިގަނޑު މި ބެންޗްމާކެއްތޯ ގެންގުޅޭ ހިދުމަތް ދެވުމުގެ ސްޓާފުންނަށް މި ފެށުނީއްސުރެ ގެންގުޅުއްވާ؟ އެންމެ އެއްވަރު އޮންނަ. އަޅުގަނޑު ގެންގުޅޭ ގޮތަކީ، މިސާލަކަށް އަޅުގަނޑު ސަރވިސް ޗާޖް އޮވޭ ކުރީގަސް. މިސާލަކަށް މިއޭރު ކުރެއްދޫ ތަން އަޅުގަނޑު ސީސީއާރްގަ. ކުރެއްދޫ ދެމުން އައި ގެސްޓަކު ހުއްޓަސް ނެތަސް 575. ސަރވިސް ޗާޖް. ވަރަށް ދިޔަ ފަސް ހުއްޓަސް. ވަރަށް ބަންދުކޮށް އޮތަސް. ރާއްޖޭގެ އެބަހުރި ވަރަށް ގިނަ ރަށްރަށް ފަތުރުވެރިކަމަށް އަލަށް ނެރެފަ އިނގޭތޯ ބާޒާރަށް. ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ ގިނަ ރަށްރަށް އެއްފަހަރާ ނެރުމަކީ، މާކެޓަށް ނެރުމަކީ ގެއްލުމެކޭ. އަނެއް ބޭފުޅުން ހަމަ ދެކެވަޑައިގަންނަވަނީ ނޫނެކޭ، ހަމަ އަދިވެސް ނެރެންވީއޭ. ކޮބާތޯ އުއްޗު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އެ ކޮންމެސް ކޮންޓްރޯލް އޮންނަވާނެ ދެއްތޯ؟ އޮންނަވާނެ ދެއްތޯ؟ އެކޮ އެހެން ކޮންޓްރޯލް ނުވެގެން މިދަނީ ކީއްވެގެންތޯ؟ މިއަދު އެއްޕާޓީ އައި. ފިނޭންޝިއަލް ގޮތުން ތަންކޮޅެއް އަނެއްކާސް ނެރެންވީ އާތަސް. އަނެއް ޕާޓީ އަނެއްކާސް ނެރެންވީ. އެހެން ވާނެ. ފައިނޭންޝިއަލް ގޮތުން އެބޭފުޅުން އޮވާނުޖެއްސޭތީ ރަށްރަށް ނެރެގެން ފައިސާ ހޯދަން ދަނީ. އެހެންކަމެއް. އެބޭފުޅުން އެނގޭނެ މަސައްކަތް ކުރެވޭ ކޮންތާކުން ކުރެވޭނެ. ފަތުރުވެރިކަމުގެ މި މަސައްކަތުގެ ތެރެއިން ބޭނުންފުޅު ހިސާބަށް ވަޑައިގެންނެވިއްޖެތޯ؟ އަޅުގަނޑުގެ ވަކި ލިމިޓެއް ނޯވޭ. އާދެ. އެހެން ވާނެ. އެހެންވީމަ، އިހި ތިބި މީހުން ފަހު ތިބި މީހުންނަށް މަސައްކަތް ކުރާން. އާދެ. އެގޮތަށް މިހާރު މިދަނީ. ކޮބާތޯ މިދިޔަ މުއްދަތުގެ ތެރޭގަ އެންމެ އުފާފުޅުވި ދުވަހަކީ؟ ފަތުރުވެރިކަމުގެ މަސައްކަތު ތެރޭގަ. އަޅުގަނޑު އުފާވޭ ކޮންމެ ދުވަހަކީ. އާދެ. ދެން އެއީ ކުރިއަރަމުން އަންނާތީ. އާދެ. ކޮންމެ ދުވަހަކީ ސުވާލު ދުވަހެއް. އިރުވެސް ހަމަ ކޮންމެ ދުވަހަކު އަރަނީ ނޫންތޯ؟ އާދެ. އެހެންވީމަ ފަތުރުވެރިކަމުގެ ގޮތުން ވެސް ކުރިއަރަމުން ގޮސް ކޮންމެ ދުވަހަކީ ވެސް އަޅުގަނޑު އުފާވެރި ދުވަހެއް. އާދެ. އެއީ ނައި ދުވަހެއް، އާ ދުވަހެއް. އާ ދުވަހެއް. ނައި ދިން ނައިކަމް ނެހިސި އެގޮތަށް އޮންނާނެ. ކޮންމެ ދުވަހަކީ ވެސް އާ ކަމެއް. އާދެ. ވަރަށް ހާސްވި ކިޔާ، ވަރަށް އުނދަގޫވި ދުވަހެއް މިސާލަކަށް ވަރަށް ބޮޑު ޑިސިޝަނެއް ނަންގަވަން ޖެހުނު ދުވަހެއް. ކޮން ދުވަހެއް؟ ކޮން ދުވަހެއް އެބައޮތްތޯ؟ ވަރަށް ބޮޑު ޑިސިޝަން ނަގަން ދުވަހެއް. މިސާލަކަށް އަޅުގަނޑު ދިޔައީ 10 މިލިއަން ޑޮލަރުގެ ގެރެންޓީ ޗެކެއް ހިފައިގެން ސީޝެލަށް. ގޮސް އެތާ ބާކްލޭސް ބެންކަށް ދައްކައިގެން ސްޓޭޓް ބެންކުން ދިނީ. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ސްޓޭޓް ބެންކް. They are very good for me. ދެން ގޮސް އެތަނުން އޮތް ބާ ހޮޓަލެއް ގަންނަވައިގެން ވާހަކަ ދައްކާ ހުރިހާ ކަމެއް ނިންމާ. ދެން އެ ނުވަވަރަކަށް ދުވަސް. ދެން އެމީހުން ބުނޭ މާދަމާ ވާނެ މިހިރަ ދުވަހަކު ވާނެ ފައިސާ ދައްކަން. ދެން އަޅުގަނޑު ބާކްލޭ ބެންކުވެސް ބުނޭ ދައްކާނެ ފައިސާ. ދެން އަޅުގަނޑު އައި. އައިސް މާލޭގަ ހުއްޓަ ސީޝެލް ގުޅާ ބުނޭ ބާކްލޭސް ބެންކުން ބުނަނީ އަދި ދެ ދުވަސް ފަހުންނޭ ފައިސާ ދެއްކޭނީ. އެކަމަކު އެދުވަހަކު ފައިސާ ދައްކަން ޖެހޭ ދުވަހެއް. މާދަމައަކީ ފައިސާ ދައްކަން ޖެހޭ ދުވަހެކޭ. އަދި ދެ ދުވަސް ފަހުންނޭ ވޭނީ. ބިޒްނަސް ފެއިލްވީތަ؟ I called SBI. SBI ބުނި, yes, they are ready to give me, but they said, tomorrow, how can I send today? ދެން އަޅުގަނޑު ބުނި އެހެން ހަދާށޭ. ކައޭ ދޭށޭ މިއަދުގެ ތާރީޚު ޖަހާފަ ޗެކެއް. މި މެސެޖެއް ދޭށޭ. ކަލޭމެން ބެންކު 10 މިލިއަން ޑޮލަރު ފޮނުވި ކަމަށް. ބުނި ދާން ތުރޫ އެމެރިކާ ވިޔަ. ވަގުތުން އެ ހަދާލި އަޅުގަނޑަށް ދިނީ. އެ އަޅުގަނޑު ފޮނުވާލީ. އެ އަޅުގަނޑަށް ވަރަށް ކާމިޔާބު ދުވަހެއް. ވަރަށް އެގޮތުން ހާސްވި، ވިޔަފާރި ހާސްވި ދުވަހެއް. އެހެނަސް ސްޓޭޓް ބެންކުގެ ފްރެންޑު ކަމަށް އެކަން ނިންމާލީ. ވަރަށް ބޮޑު ގެއްލުމަކާ ކުރިމަތިވީސް އެހެންނަމަ. އެކަމް އޭގެ ފަހުން ދެން އޮފީހު މެންދުރު އަނެއްކާ ދެވަނަ ހޮޓާ ހައްދާ މިހާރު. We have two hotels. ކިހިނެއްތޯ މި ރަށްރަށަށް ކިހާ ވަރަކަށް ރިޕީޓް ފަތުރުވެރިން އާދޭތޯ؟ މިހާރު މިސާލަކަށް ރިޕީޓަރުން އެބަ އާދޭ، އަޅުގަނޑު ކުރިއްދޫ އެކަނި އެބަ އާދޭ ގާތްގަނޑަކަށް އޯވަ 100. ރިޕީޓަރުން. ރިޕީޓަރު. ފަތުރުވެރިކަމަށް 50 އަހަރު ފުރޭ މި މުނާސަބަތުގަ މި ރާއްޖެ ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީއަށް ވިޔަސް، ސަރުކާރަށް ވިޔަސް، ރައްޔިތުންނަށް ވިޔަސް ދެއްވާނެ ހާއްސަ މެސެޖަކީ ކޮބާތޯ؟ އަޅުގަނޑު ލާއިޤެއް ނޫންތަ އެއްޗެއް ދަންނަވާކަށް. އެއްވެސް މެސެޖެއް ދެއްވާކަށް ކެރިވަޑައެއް ނުކެރޭ، ނުކެރޭ. އެބޭފުޅުން އުޅުއްވަނީ އެންމެ މޮޅު ގޮތަށް. އާދެ. އަޅުގަނޑު ތާއީދު ގޮތަށް. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ. ދެން މީ އަނެއް އަޅުގަނޑުމެންގެ ރާއްޖެ ޓީވީއަށް އަނެއް ތިންވަނަ ފަހަރަށް ދެއްވި އިންޓަވިއު. ދެން މިއަދު މި ވަރަށް ހާއްސަ ދުވަހަކާ ގުޅިގެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. Hi, Uchu. Yeah. I want to see you. How's life? Wunderbar. So we are very happy. Yeah, yeah. You like a chair? Yeah, you sit here. Yeah? You sit here. Ah, sure. So nice. Nice to see you. Yeah. Now this is how many times you visited here? This? Yeah. This time? Yeah. The 33. 33. Yeah. Very good. Yeah. And this is like your second home now. Yes. Very happy. Yeah. If you have second home in Germany? Yeah. If you are second hand Germany, yeah, if you go to another place and buy a house, you have to more spend. Yeah. But coming here, yeah, that's a good. I think there are some, they are taking the same room, they lived here also. This time, how many days stayed here this time? This time, I saw last month also. 28 this time. 28. And the next time, so we have offer, yeah, then we stay 32. Yeah, yeah. In November. Yeah. November, December. November, December, yeah. Yeah. And that football match also. Yeah. So, the anniversary. Yeah. Yeah. Every anniversary I have seen you in the football ground. Yeah. So this time also you must come. Yeah. So then, so we meet us 2 years before, and so we are a couple since 54 years. Yeah, yeah. Yeah. The whole life. But so I'm happy. It's a pretty girl. Yeah, that is right. And when she was very young, she will be very pretty. Yeah. So I'm very. So how do you like the food, everything, people here? How do you like the food? All the stuff here? Yeah, so this is also the way, and this is home, away from home, but also it's for us, it's a big family, yeah, you know? And so we like the gardener, the waiters, then the buggy driver, yeah, everyone. If you buy a second home in some other places, like, you can't buy second home on the beach side. So, yeah, there, this future also for you. You can stay on beach side always. Yeah. You can see the, enjoy the sea. Yeah, yeah. Yeah, so, Mister Uchu, you know, we start in 2006, yeah, on the island. And this is after, so we have other islands, yeah, before the tsunami is coming. Yeah. And so we change from the south in the north, because in the south, yeah, the reefs are damaged. Yeah, yeah. And so we start 2006, yeah, in the north, yeah, while we both are also divers. Yeah, divers, yeah. Yeah, and so now we have, I think, by the pro divers, we have about 500 dives. Is it? Yeah. But this time we cannot do this because Dagmar is falling down, yeah, in the bath, in the shower room, you know. Yeah. She is slipping and falling on, yeah, the wrist. But so I think next time when we come here, so we will also diving. Yeah, yeah, yeah. These things may happen. Yeah. Nice to see you. Yeah. Okay, thank you for visit, Mister Uchu. Yeah. Thank you.